డిఎస్సి ప్రిపరేషన్ కి మిగిలిన తక్కువ సమయాన్ని డిఎస్సి 2024 యాప్ లేదా DSC2024.com తో జాబ్ ని సాధించండి. సౌదీ అరేబియాలో ఇసుక తుఫాన్లు బీభత్సం సృష్టిస్తున్నాయి. గంటకు 50 నుంచి 60 కిలోమీటర్ల వేగంతో గాలులు వీస్తూ ఉండడంతో గాలి బీభత్సానికి గుడారాలు, టెంట్లు కొట్టుకుపోతున్న దృశ్యాలు సోషల్ మీడియాలో వైరల్గా మారాయి. ఈ ఇసుక తుఫాన్ 9 అరబ్ దేశాలను చుట్టుముట్టింది. గాలి, దుమ్ము ధాటికి వస్తువులు కొట్టుకుపోయాయి. పెద్ద ఎత్తున వచ్చిన ఇసుక తుఫాన్ రహదారులను కమ్మేస్తుంది. దీంతో అక్కడి ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. పాలస్తీనా, జోర్డాన్, ఈజిప్ట్, సిరియా, లెబనాన్తో పాటు ఇరాక్, కువైట్, ఖతార్, సౌదీ అరేబియాలో దట్టమైన గాలులు వీచాయి. ఇరాక్, కువైట్, ఖతార్, సౌదీ అరేబియాలో దట్టమైన గాలులు తరచుగా వస్తాయి. ఈ ప్రాంతం అరేబియా గల్ఫ్ పక్కనుండటం, అరేబియా పర్వత శ్రేణికి దగ్గరగా ఉండటం వల్ల ఇవి సాధారణమే అయినా ప్రజల జీవన పద్ధతి మీద తీవ్రమైన ప్రభావం చూపుతాయట. ఇకపోతే అరేబియా ద్వీపకల్పంలోని వేడి, పొడి వాతావరణంలో దుమ్ము, తుఫాన్లు చాలా అరుదు. సౌదీ అరేబియాలో 95% ఎడారి, అరేబియా ద్వీపకల్పంలో అతిపెద్ద ఎడారి మరియు ప్రపంచంలోని అతిపెద్ద ఇసుక ఎడారుల్లో ఒకటైన అరబ్ అల్ ఖలీ దక్షిణ సౌదీ అరేబియాను ఆక్రమించింది. ఇరాక్, కువైట్లతో సరిహద్దులకు దగ్గరగా అన్ నఫుద్ ఎడారి ఉంది. దీని ఇసుక దిబ్బలు తరచుగా 30 మీటర్లు ఎత్తును మించిపోతాయి. ఈ ప్రభావంతో తరచూ ఇసుక తుఫాన్లు వస్తూ ఉంటాయని నిపుణులు హెచ్చరిస్తున్నారు. మరోపక్క ఈ ఇసుక తుఫాన్ ప్రభావం వల్ల స్థానిక ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కోవాల్సి వస్తోంది.